హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సేల్స్ ఫారం యూట్యూబ్ ఛానల్. ఫ్రెండ్స్ మన ఛానల్ ఎవరైనా కొత్తగా చూసినట్లయితే సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. అలానే లైక్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్. అలానే మీ వీడియోస్ కూడా ఉన్న సేల్ పర్పస్ కోసం ఉంటే మన స్టార్టింగ్ నెంబర్ ఆపడుతుంది ఫ్రెండ్స్. ఆ నెంబర్కి మీ పూర్తి డీటెయిల్స్, ఫోటోస్ సెండ్ చేయండి ఫ్రెండ్స్. మనం కూడా ఫ్రీగా అప్లోడ్ చేస్తాం, ఎటువంటి ఛార్జ్ తీసుకోం ఫ్రెండ్స్. అలానే పుంజు డీటెయిల్స్ లేకెళ్తే ఫ్రెండ్స్, పుంజు రంగు వచ్చేసి చేతో ఫ్రెండ్స్ మిల్క్ వైట్. అలానే దాని హైట్ వచ్చేసి 23.5 ఉంటుంది ఫ్రెండ్స్. దాని వెయిట్ వచ్చేసి 3.5 kg ఉంటుంది ఫ్రెండ్స్. అలాగే దాని ఏజ్ వచ్చేసి 10 నెలలు ఉంటుంది ఫ్రెండ్స్. పట్టా పుంజు బిళ్ళ మంచి క్వాలిటీ కలదు. ప్యారెట్ బీక్ లాంగ్ టైలు మంచి క్వాలిటీ ఉంటుంది ఫ్రెండ్స్. టైల్ క్వాలిటీ కూడా హైలైట్ ఉంటుంది ఫ్రెండ్స్, చూసుకోండి ఫ్రెండ్స్. అలానే ఫ్రెండ్స్ ట్రాన్స్పోర్ట్ వచ్చేసి ఒంగోలు, హైదరాబాద్ వరకు ట్రాన్స్పోర్ట్ ఉంటుంది ఫ్రెండ్స్. మన నెంబర్కి కాల్ చేయండి ఫ్రెండ్స్, ఇంట్రెస్ట్ ఉన్న వాళ్ళు. మన బ్రీడర్ ఇదేనా ఫ్రెండ్స్. అలానే ఫ్రెండ్స్ మనకి దీనికి ప్యారెట్ బీక్ పుంజుకి, ప్యారెట్ బీక్ పెట్టకు దిగిన 6 కూడా ఉన్నాయి ఫ్రెండ్స్. దీనికి ఇంకొక రసంగా పెట్టండి ఫ్రెండ్స్. ఆ రెండుకి దిగినవి కూడా ఉన్నాయి ఫ్రెండ్స్. అలానే మీరు నడిచే వీడియో కూడా చూడవచ్చు ఫ్రెండ్స్. మీ క్వాలిటీ ఎలా ఉందనేది మీకు కూడా అర్థమవుతుంది ఫ్రెండ్స్. మంచి టైల్ క్వాలిటీ అయితే బాగుంటుంది ఫ్రెండ్స్. నోస్ కూడా బాగానే ఉంటుంది. దాని 6 కూడా అవైలబుల్గా ఉన్నాయి ఫ్రెండ్స్. మనం నెక్స్ట్ వీడియోలో దాని 6 మనం సేల్ పర్పస్ కోసం పెడదాం ఫ్రెండ్స్. అలానే ఫ్రెండ్స్ తెల్ల కన్ను, తెల్ల కాళ్ళు కలిగిన పుంజు బిళ్ళ ఫ్రెండ్స్, అది ప్యారెట్ బీక్ది వైటు. అలానే ఫ్రెండ్స్ మన ఛానల్ చూసి సపోర్ట్ చేయండి ఫ్రెండ్స్ మన వీడియోస్కి.